އަޅުގަނޑު އައިޝަތު ހަނީ، ޓީވީއެމްގެ ވަޒީފާ އަދާކުރަނީ އެސިސްޓެންޓް މެނޭޖަރަކަށް. މިހާރު ޓީވީއެމްގެ ވަޒީފާ އަދާކުރާތާ މި އަހަރަށް ވާނީ 37 އަހަރު. ފުރަތަމަ އަޅުގަނޑު ވަޒީފާއަށް ފެށުނީ 1989ގަ. އެއީ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ފައިނޭންސް ޑިޕާޓްމަންޓްގަ. އަޅުގަނޑު އޭރުގަ ކުރީ ރާއްޖެތެރެ ސްކޫލްތަކުގެ ފައިނޭންސް ބެލެހެއްޓީ. ދެން އޭގެ ފަހުން 1991ގަ އަޅުގަނޑު ޓީވީއެމްއާ ޖޮއިން ކުރީ. އެވެސް އެއީ ހަމަ ފައިނޭންސް ޑިޕާޓްމަންޓްގަ ޓީވީއެމްގެ. އޭރު ދެން ޓީވީއެމްއަކީ ރާއްޖޭގަ ހުރި ހަމައެކަނި ޓީވީ ޗެނަލް ވީމަ ވަރަށް އުފާވި ޓީވީއެމްގަ އަސްލު އަނެއް ވަޒީފާ އަދާކުރަން ލިބުނީމަ. ދެން ފުރަތަމަ ވަޒީފާއަށް ވަންއިރަކު ހިތަކަށް ވެސް ނާރާ މިއަދު މި މަގާމުގަ އިންނާނެކޭ ޓީވީ ޕްރޮޑަކްޝަންގެ އެޑްމިން ބަލަހައްޓާކަށެއް. ދެން އޭރާ މިހާރާ ބުނަންޏާމުން މި ސްޓޭޝަންއަށް އައިސް މިއޮތީ ވަރަށް ބޮޑު ބަދަލެއް. އޭރުގަ މަސައްކަތްތައް ކުރި ގޮތާ މިހާރުގެ މަސައްކަތް ކުރަމުންދާ ގޮތާ ވަރަށް ތަފާތު. އޭރުގަ އަޅުގަނޑުމެން ބޭނުންކުރާނީ ފޮތްތައް. ފޮތްތަކުގަ ހަމަ ލިޔާނީ، ހަމަ އިނގިލީގެ ކޮޅު ހަމަ މިހެން ވާޅުވަންދެން ހަމަ ލިޔާނީ. ދެން މިހާރު އެކަމަކު ވަރަށް ފަސޭހަ. މި ސިސްޓަމްތައް އައިސް ހަމަ ހުރިހާ ކުދިން ވެސް މަސައްކަތް ކުރަމުންދާނީ މިހާރު ކޮމްޕިއުޓަރިން ވީމަ. މިހާރުގެ މަސައްކަތްތަކަށް އޭރަށް ބަލާއިރުގަ ވަގުތު ކުޑަވެފަ، ލިބޭ ވަގުތުކޮޅުން ގިނަ މަސައްކަތްތައް މިހާރު ކުރެވޭ. ޓީވީ ޕްރޮޑަކްޝަނަށް ޖޮއިން ކުރުމުގެ ކުރިން ވެސް އަނެއް ފައިނޭންސްގަ ވޯކް ކުރިއިރުގަ ވެސް އަނެއް ޕްރޮޑަކްޝަންތަކަށް ހަމަ ވަރަށް ގިނަ ފަހަރަށް އެހީތެރިކަން ދެވޭ. މިތާ އޮންނަ ބޮޑެތި ހަމަ އިވެންޓްތަކުގަ ހާއްސަކޮށް އަނެއް ރަމްޟާން މަހު ގެންދާ އެ ހަނދާންތަކާ މިކަހަލަ އެއްޗިހި، ކާފަ މާމަ އެވޯޑް އެކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކުގަ ފައިނޭންސްގަ އުޅުންއިރުގަ ވެސް ވޯކް ކުރެވިފަ ހުރި. ހާއްސަކޮށް ބެކް ސްޓޭޖްގަ މި ލަވަ މުބާރާތްތަކުގެ ފަނޑިޔާރުންގެ ޕެނަލް ބެލެހެއްޓުމާ، ދެން އެ ނަތީޖާ ހެދުމާ، އަނެއް ފައިނަލް އަނެއް ނަތީޖާ ރޭތަކުގެ މި ބެކް ސްޓޭޖް މެނޭޖް ކުރެވިފަ ވަރަށް ބޮޑަށް ހުރި. ދެން އެހެންވީމަ ޕްރޮގްރާމް ޑިޕާޓްމަންޓަށް އައިސް އެ މަސައްކަތްތައް ކުރާކަށް އުނދަގުލަކަށް ނުއެއްވި. ދެން ވަރަށް ފަސޭހަކަމާއެކީގަ ހަމަ ޕްރޮގްރާމް ޑިޕާޓްމަންޓްގަ ކޮންމެ އިރެއްގަ ހުންނަ އަނެއް ވެރިޔަކާ އެކީގަ މަސައްކަތް ކުރަނީ ހަމަ އަމިއްލަ މަސައްކަތެއް ގޮތަށް ދެކިގެން. އެހެންވީމަ ތަފާތު މި ބޭބޭފުޅުންނާ އެކީ މަސައްކަތް ކުރެވިއްޖެ. ޓީވީއެމްއަކީ އަސްލު 24 އަވަރސް ތަނެއް ވިޔަސް އަނެއް ސްޓާފުންނަށް ވަރަށް ފަސޭހަތަކެއް އޮވޭ ޓީވީއެމްގަ މަސައްކަތް ކުރާ އިރުގަ. އަދި މި ދަރިން ގޮވައިގެން އުޅޭ މި މައިންބަފައިންނަށް ވެސް. އެހެންވީމަ އުނދަގުލެއް ނޫނޭ 24 އަވަރސް ތަނަކަށް މިތަން ވިޔަސް. އެކަމު ހަމަ ކޮންމެ ވަގުތެއްގަ ވެސް ކޯލެއް އައިސްދާނެ، މަސައްކަތަށް ގޮވާލަފާނެ. އެއީ އަބަދުވެސް ސިކުނޑީގަ އިންނަ އެއްޗެއް. އެހެންވީމަކާ އެ މަސައްކަތް ކުރާކަށް އުނދަގުލެއް ނޫން. އެއީ އިނގޭ މިއަދުވެސް ހަމަ ހޭލާތަނުން އިނދެދާނެ މެސެޖެއް އައިސް ހަމަ ވަރަށް އަރޖެންޓް ކަމެއްގަ ހަމަ ގޭގަ ޕްލޭނެއް ކޮށްފަ އޮތަސް ހަމަ އެ ޕްލޭން ބާއްވާފަ އޮފީހަށް ހަމަ ފުރަތަމަ އިސްކަން ދެވެނީ. ދެން އެއީ އޮފީސްދެކެ ވާ ލޯބިންހެން ހީވަނީ. އެ އާމްދަނީ ހޯދަން ކުރާ މަސައްކަތަކީ ކޮންމެ މީހަކުވެސް ތެދުވެރިކަމާއެކީ ކުރަން ޖެހޭނެ ކަމެއް. އެހެންވެ އެގޮތުން ހަމަ ވަޒީފާއަށް އިސްކަން ދެވޭ. އަސްލު ކޮންމެ ކޮންމެ ބޭފުޅަކަށް ލިބޭނެ ފުރުސަތެއް ނޫން ކަންނޭނގެ މި ވަޒީފާގެ މާހައުލުގަ އަމިއްލަ މަންމަޔާ އެކީގަ ވޯކް ކޮށްލުމަކީ. ދެން ހަނީއަށް ލިބުނު އެ ފުރުސަތު ހަމަ ހަނީގެ މަންމަ ރިޓަޔާ ވަންދެން ހަމަ މިތާގެ ޓީވީއެމްގެ ފައިނޭންސްގަ ހަނީއާ އެކީގަ ވޯކް ކުރި. އެއީ ދެން ވަރަށް އުފާވާ ކަމެއް ހަމަ މިހެން ބުނީމަ. އުފާ މިހެން ހަމަ މިހާރުވެސް އުފާވިކަން އެނގިއްޖެ ހަށިގަނޑުން. ހީބިހި ނަގައިފި. އެއީ ކޮންމެ ކޮންމެ މީހަކަށް ލިބޭނެ ފުރުސަތެއް ނޫން. އެހެންވީމަ އެއީ ވަރަށް ހިތްހަމަޖެހުނު، ވަރަށް އުފާވި، ހަނދާނުން ފޮހެލަން ހަމަ އުނދަގޫ މަންމަޔާއެކީގަ މިތާގަ އުޅުނު ދުވަސްތައް. ޓީވީއެމް ދެކެ ހަމަ ލޯބި ވަނީއޭ، ހަމަ ދަރިންނެކޭ އެއްގޮތަށް. އެހެންވީމަ ޓީވީއެމްގެ ވަޒީފާ އަދާކުރާ ކުދިން ދެކެ ވެސް ހަމަ އެހާ ލޯބިވެޔޭ. އެހެންވީމަ ޓީވީއެމް އަސްލު ވަރަށް މުހިއްމޭ ހަމަ. އެ ތިން އަކުރަކީ ވަރަށް ރީތި، ކިޔާލަން ރީތި ތިން އަކުރެއް. އަޅުގަނޑުގެ ނަމަކީ އިބްރާހިމް ރަޝީދު. އާއްމުކޮށް އެކުވެރިން ކިޔާ އުޅެނީ އިއްބެ. އަޅުގަނޑު ޓީވީއެމްގެ ޚިދްމަތަށް ދެން މިހާރު ދެން ޕީއެސްއެމްގެ ޚިދްމަތަށް ވަނީ 1991ގަ. މިހާތަނަށް ގާތްގަނޑަކަށް މި 35 ވަނަ އަހަރު. ވަނީ ޕްރޮޑިއުސަރ ޓްރޭނީއަކަށް. އެކަމަކު މިއަދު އަޅުގަނޑު މިހިރީ އެގްޒެކެޓިވް ޑިރެކްޓަރެއްގެ ވަޒީފާގަ މިހިރީ. އޭރު ދެން ސްކޫލް ދައުރުގަ މީޑިއާ އޮފިސަރެއް ގޮތުގަ ދިވެހިރާއްޖޭގެ އަޑަށް ޕްރޮގްރާމްތައް ހުށަހަޅަން ދަނީ އަޅުގަނޑު. ދެން އަޅުގަނޑުގެ މީޑިއާ ހަޔާތުގެ ފެށުމަކީ ދިވެހިރާއްޖޭގެ އަޑުގެ މަދްރަސާ ކުދިން ގަޑިއޭ ދެންނެވުމީ އެއީ އެންމެ ހަމަ ހުރިހާ ގޮތަކުން ބަލާއިރު އެންމެ ރަނގަޅު ބުނުން ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ. އެތަނުން އަޅުގަނޑަށް މީޑިއާގެ ޝައުގުވެރިކަން އުފެދުނީ. ދެން މަދްރަސާ ނިންމާފަ އަޅުގަނޑަށް ހަމަ ލިބުނު ފުރުސަތެއް ޓީވީގަ މަސައްކަތް ކުރަން. ދެން އަޅުގަނޑަށް އޭރު ހުށަހެޅުން އައީ ކޮން ދިމާލަކަށްތޯ މަސައްކަތް ކުރާނީ. އަޅުގަނޑު ދެން ވަރަށް ކަމުދޭ އޭރު މަރިޔަމް ނަޝީދާ ކިޔާ ބޭފުޅެއް ވަރަށް ޓީވީގެ ފިލްމްތަކުންނާ ޑްރާމާތަކުން ފެންނާނެ. އަޅުގަނޑު ދެންނެވީ އެ ވަޒީފާއަށް އަޅުގަނޑަށް ކަމުދަނީ. އެހެންވެސް އޭރުގެ އިސްކޮށް ހިންގަވަން ހުންނެވި ސަރުބަލި އިބްރާހިމް ސުވަރުގެ ދާއިމީ ނިޢުމަތް ކޮށްދެއްވާށި. އިބްރާހިމް ވިދާޅުވި ސްކޯޕް ވަރަށް ބޮޑުވާނެ ޕްރޮޑިއުސަރަކަށް ވަންނާށޭ. އިއްބެގެ ޓެލެންޓް ވެސް އެބަހުއްޓެއްނު، އެކަހަލަ ވަރަށް ގުޅޭނެ. ދެން އެ ބަލާގަތީ ދެން ޕްރޮޑިއުސަރގެ ގޮތުގަ އެދުވަހު ނިންމީ 1991. ދެން އެއީ ހަގީގަތުގަ ޓީވީއާ މި ގުޅުނު ސަބަބަކީ އިނގޭތޯ ހަމަ. އެދުވަހަށްފަހު 91ން 2026ގަ އަދިވެސް ހަމަ މިހިރީ ހަމަ ޓީވީގަ އިނގޭތޯ. ދެ ޒަމާނެއް މިދަނީ، ދެން ނޫނީ އަޅުގަނޑުމެން ކިޔަނީ އެއީ ރަން ޒަމާން އިނގޭތޯ. އެ ރަން ޒަމާން އަޅުގަނޑު ހަމަ މާކޮޅު ތެރޭ ބޭނުންކުރާ ސަބަބަކީ މުވައްޒަފުންގެ ފަރާތުން އިނގޭތޯ. އޭރުވެސް މިހާރުވެސް މުވައްޒަފުން ވަރަށް ޓީމް ވޯކް ރަނގަޅު. އެހެންވެސް އޭރުގެ އެ ޓީމް ވޯކަކީ މުޅިން އާދަޔާ ޚިލާފު ޓީމް ވޯކެއް އިނގޭތޯ. އޭރަކު ފެމިލީއެއް ނޯންނާނެ. ފެމިލީއަކީ ހަމަ ޓީވީ އިނގޭތޯ. ދެން މި އެކުވެރިންނަކީ ވެސް ޓީވީ. ގެޔަކީ ވެސް ޓީވީ އިނގޭތޯ. 91ގަ އަޅުގަނޑު ޓީވީއަށް ޖޮއިން ކޮށްފަ އަޅުގަނޑު އުފެއްދި ފުރަތަމަ ޕްރޮގްރާމަކީ ލަވަޔަށް އެކްޓް ކުރުމުގެ މުބާރާތެއް އިނގޭތޯ. މަހުރަބު ކިޔާ ޕްރޮގްރާމެއް. ދެން އެ ޕްރޮގްރާމް ހުށަހަޅާނެ މީހަކު ހޯދަން ވެގެން ވާހަކަ ދެއްކީމަ އޭރު ތިބި އަޅުގަނޑުގެ އެކުވެރިން ބުނި އިއްބެ ކީއްކުރަންހޭ ޕްރެޒެންޓެއް ހޯދަން ތިއުޅެނީ؟ އިއްބެ އެކަން ކޮށްބަލާށޭ. އެކަމަކުވެސް އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ އެކަން އެހާ ފަސޭހަ ވާނެކޭ. ދެން އަމިއްލަ ނަފްސަށް ހިތްހަމަޖެހުން ހޯދަން ވެގެން ދެން އަޅުގަނޑު އޭގެ ހަބަރު ކިޔާ ގަޑީގަ އެ ހަބަރު ކިޔާއިރު ޓެލެޕްރޮމްޕްޓަރ ބޭނުން ކުރީމަ ވަރަށް ފަސޭހަ. ދެން އަޅުގަނޑު ހަމަ ލިޔަނީ އަޅުގަނޑު ކިޔަން ބޭނުންވާ އެއްޗެއް ލިޔެފަ، އެ ފުރަތަމަ މަހުރަބު ޕްރޮގްރާމްތަކުގަ ހުންނަނީ ހަމަ ލިޔެގެން ހަބަރު ކިޔާ ގަޑީގަ ބޭނުން ކުރާ ގޮތަށް. ދެން މީހުންނަށް ބެލުންތެރިންނަކީ ހަބަރު ކަންނޭނގެ އިއްބެ ހިތުން ކިޔަނީ ދެއްތޯ. އެހެންވެ އެއީ ފުރަތަމަ މި ޕްރެޒެންޓް ކުރި ޕްރޮގްރާމަކީ ވެސް އިނގޭތޯ. އެ މަހުރަބުގެ ޕްރޮގްރާމްތައް ހުށަހަޅަން ފެށީ. ދެން އެވެސް ހަމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ޓީމްގެ، އޭރު އަޅުގަނޑު އެކަމަށް ސިކުރި ޓީމްގެ ހިތްވަރުންނޭ އަޅުގަނޑަށް ހަމަ ސްކްރީން ކުރިމައްޗަށް އަންނަ ހިތްވަރާ އެއްޗެހި ލިބެނީ. އަޅުގަނޑަށް ފާހަގަކުރެވޭ ޕްރޮގްރާމަކީ ދަރުބާރު ކިޔާ ޕްރޮގްރާމް. އެ ދެން މި ވެރައިޓީ ޝޯއެއް ގޮތަށް ގެނެސްދިން ޕްރޮގްރާމެއް. އޭގަ އަލަށް ދެން ޓީވީ ހަޔާތުގަ ކުރެވުނު ކަމެއް ލަވަޔަށް ފާޑު ކިޔުން އިނގޭތޯ. ދެން އެއީ ޓީވީގަ ކޮށްއުޅޭ ކަމެއް ނޫން، މީހުންގެ މަސައްކަތަށް ފާޑު ކިޔުން. އެއީ ކަންނޭނގެ އަޅުގަނޑު ހީވަނީ ފުރަތަމަ ފަހަރަށް ރާއްޖޭގެ ޓީވީ މެދުވެރިކޮށް ބައެއްގެ މަސައްކަތަށް ފާޑު ކިޔުން އަމާޒުވި ފަހަރަކީ. އެހެންވީމަ އެ ބައެއް ބޭފުޅުން ހައްދަވާފައި ލަވަޔާ ޅެންތަކަށް މިހާރުގެ ދިވެހި ބަހުގެ މިނިސްޓަރ އާދަމް ނަސީރު، އާދަމް ނަސީރު އޭރު ހަމަ އެ ވަރަށް އިނގޭތޯ ހަމަ އެ ބޭފުޅާގެ މިންނެ މަސައްކަތް ދެންނެވޭނީ. އެއީ ދެން ވަރަށް މަގްބޫލު ކަމަކަށް ވެގެން ދިޔަ. އަދި އަޅުގަނޑު ފާހަގަކުރަނީ އޭރުގެ ޅެންވެރިކަން ހުރި ގޮތާ ލަވަ ހެދުމުގަ އެހާ ބޮޑު ވިސްނުމެއް ނޫން. ރާގަށް ފެތިފަ އެއްޗެއް ކިޔެންޏާ ހެރި ހަމަ ބަލާގެންފަ. އެހެން ނަމަވެސް ލަވައެއް މުޖުތަމަޢަށް ދޫކޮށްލާއިރު އޭގަ ހުންނަން ޖެހޭ ސިފަތަކެއް ހުންނަން ޖެހޭނެ ކަމާ، ވާހަކައެއް ހުންނަން ޖެހޭނެ ކަމާ، މިކަހަލަ އެ ޕްރޮގްރާމްގެ ސަބަބުން އިތުރަށް ވިސްނަން ޖެހުނު ޅެންވެރިން. އެހެންވެ އެއީ އަޅުގަނޑު ދަންނަވާނީ ކުރެވުނު ރަނގަޅު މަސައްކަތެކޭ. ދެން އެ ޕްރޮގްރާމް އެ ސީރީޒް އަޅުގަނޑު ނިންމާލީމަ އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މުޙައްމަދު ޤައްޔޫމް ފޯނުން ގުޅުއްވާ ވިދާޅުވި އެ ޕްރޮގްރާމް ރަނގަޅު ކަމަށް. ދެން އަޅުގަނޑު ބެލީ އެ ހަމަ ލިބުނީ ވަރަށް ވަރުގަދަ ސެޓިފިކެޓެއް އިނގޭތޯ. އަޅުގަނޑަށް ދެން ހަމަ އަޅުގަނޑު ގައުމުގެ އޮސްކާ ލިބުން ކަމަށް އަޅުގަނޑު ބަލަނީ އިނގޭތޯ. އެ ގައުމުގެ ރައީސުލްޖުމްހޫރިއްޔާ ގުޅުއްވާ ޕްރޮގްރާމް ރަނގަޅުކަމަށް ވިދާޅުވީމަ. އެހެންވީމަ އެއީ ވަރަށް އުފާވެރި ވަގުތެއް އިނގޭތޯ. ޓީވީ ހަޔާތުގަ އަޅުގަނޑަށް ވަރަށް ވަރަށް އުފާވެރި އިޙްސާސްތަކެއް ކުރެވުނު. އެ ޕަބްލިކް ބަލާގަންނަ ކަހަލަ ވާހަކައެއް އުފެއްދުމެއް ގެނެސްދެވުނީމަ. އަޅުގަނޑުގެ ނަމަކީ ސައުދާ ސަލީމް. މިހާރު މަސައްކަތްކުރަނީ ޓީވީއެމްގެ ޕްރޮޑަކްޝަން ޑިޕާޓްމަންޓްގަ ސީނިއާ ޕްރޮޑިއުސަރެއްގެ ހައިސިއްޔަތުން. 2007ކުން ފެށިގެން ޕްރޮޑިއުސަރެއް ގޮތުގަ މި މަސައްކަތްކުރަނީ. އަޅުގަނޑު އެންމެ ފުރަތަމަ 2006ގަ ޕްރޮގްރާމް ހުށައަޅަން ޝައުގުވެރިވެގެން ޓީވީއެމުން ހުޅުވާލި އޮޑިޝަންއެއްގަ ބައިވެރިވެގެން ޓީވީއެމްއަށް ޕްރެޒެންޓަރ އޮޑިޝަންއަށް އައީ. ދެން އައިސް އެ އުފެދުނު ޝައުގުވެރިކަމެއްގެ ތެރޭގަ މިކޮޅުން ފުރުސަތު ލިބުނީ ޓީވީއެމްގެ ޕްރޮޑިއުސަރެއް ގޮތުގަ މަސައްކަތްކުރަން. އެހެންވީމަ ހިތަށް އެރި އެ ފުރުސަތު ބޭނުން ހިފާނީއޭ. އެކަމް އަޅުގަނޑު އެންމެ ފުރަތަމަ ބޭނުންވީ އަސްލު އިކޮނޮމިސްޓަކަށް ވާން. އެހެންނަމަވެސް ޓީވީއެމްއަށް ގުޅުނު ހިސާބުން ހަމަ އެއްކޮށް މި ދާއިރާ ބަދަލުވެ މީޑިއާ ދާއިރާއަށް ހިތްޖެހުނީ. އެއީ ވީގޮތަކީ. ޕްރޮޑަކްޝަންގަ މި ހިމެނެނީ ޕްރީ ޕްރޮޑަކްޝަން، ޕްރޮޑަކްޝަން، ޕޯސްޓް ޕްރޮޑަކްޝަން. ދެން ޕްރީ ޕްރޮޑަކްޝަންގަ އެބަ ހިމެނޭ ރީސާޗް ކުރުން. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ޕްރޮގްރާމަކަށް ތައްޔާރުވާއިރު އެންމެ ބޮޑު އެއް ކަމަކަށް މި އޮންނަނީ ރީސާޗް ކުރުން، މައުލޫމާތު ހޯދާ، އެކަމަކާ ގުޅޭ ބޭބޭފުޅުންނާ ވާހަކަ ދައްކާ ނޫނީ ފޮތްތައް ބަލައިގެން މައުލޫމާތު އެއްކުރުން. އެއްކުރުމަށްފަހު ދެން ޕްރޮޑަކްޝަނަށް ތައްޔާރުވަނީ. ދެން އެއަށްފަހު އިންޓަވިއު ވެއްޖާ އިންޓަވިއު ނޫނީ މިސާލަކަށް ޑޮކިއުމެންޓްރީ ވެއްޖާ ސްކްރިޕްޓް ތައްޔާރު ކުރުން، ރިޕޯޓެއް ވެއްޖާ ސްކްރިޕްޓް ލިޔާ މީހާ މައުލޫމާތު ފޯރުކޮށްދިނުން. ދެން އެއަށްފަހު އެއްކުރާ ވީޑިއޯއާއެކު ގޮސް މި އެޑިޓިން މަރުހަލާގަ ޕޯސްޓް ޕްރޮޑަކްޝަންގެ މަސައްކަތް މި ކުރަނީ. އެއީ ދެން ކުރުކޮށް ދަންނަވަންޏާ މި މަސައްކަތް ކުރިއަށްދާ ގޮތަކީ. އަޅުގަނޑު މި ކެރިއާ ފެށިއިރު އެންމެ ފުރަތަމަ މި ދާއިރާ ނުކުތް ދުވަސްވަރު މި ޕްރެޒެންޓް ކުރަން ވެސް ފުރުސަތު ލިބުނު ބަނދަރުމަތިން. ދެން ދުވަސްކޮޅެއް ފަހުން ބަނދަރުމަތިން ޕްރޮގްރާމް އުފެއްދުމުގެ ފުރުސަތު ލިބުނު. ދެން އެއީ ވަރަށް އުފާވާ ކަމެއް. ދެން އޭގެ އިތުރުން ފާހަގަކޮށްލާނަން ދިވެހި ރާއްޖޭގެ ވެސް އެންމެ ގިނަ ދުވަސްވީ އެއް ޓީވީ ޝޯ، ދިވެހި ރާއްޖޭގެ އެންމެ ގިނަ ދުވަސްވީ ޓީވީ ޝޯ ހެޔަންބޯ އުފެއްދުމުގެ ފުރުސަތު ލިބުނު 3 އަހަރު ވަންދެން. ދެން އަޅުގަނޑު ފާހަގަކުރާނަން ކޮވިޑް ތެރޭގަ އުފެއްދި ޕްރޮގްރާމް، އެ ކޮވިޑްގެ ފުރަބަންދުގަ އަޅުގަނޑުމެން ތިބެގެން ހަމަ ޓީވީ އޮންއެއާ މެދުކަނޑާ ނުލާ ކުރިއަށް ގެންދިއުމަށްޓަކާ ޕްރޮޑިއުސަރުން ކުރި މަސައްކަތް. އެގޮތަށް އަޅުގަނޑަށް ވެސް ފުރުސަތު ލިބުނު 24 ގަޑިއިރު ކިޔާ ޕްރޮގްރާމެއް އުފެއްދުމުގެ ފުރުސަތު. އެއީ ފޯނުން ވީޑިއޯ ނަގައިގެން ހަމަ މި ބޭފުޅުންގެ އިންޓަވިއު ވެސް އެ ބޭފުޅުން ސުވާލުތައް ފޮނުވީމަ އެ ބޭފުޅުން އެ ފޮނުވާ އިންޓަވިއު އެޑިޓަރަށް ފޮނުވައިގެން އެ ކޮމްޕައިލް ކޮށްގެން އެޑިޓް ކޮށްގެން އޮންއެއާ ފޮނުވައިގެން ދެއްކި ޕްރޮގްރާމެއް. އެހެންވީމަ އެ ދެން ވަރަށް ފާހަގަކޮށްލަން އޭރު ސްޓޭންޑެއް ވެސް ނުހުރޭ. މި މޭޒެއްގަ ފޯނު ހަރުކޮށްގެން އެ ވީޑިއޯ ކުރީ. އެހެން ވަރަށް ފާހަގަކޮށްލަން. އަޅުގަނޑު ވަރަށް ޝައުގުވެރިކަން ހުރޭ މި ވިޔަފާރީގެ ދާއިރާ ގުޅުން ހުރި ޕްރޮގްރާމްތައް. ދެން ޓީވީގެ ހަޔާތުގަ މި ހޭދަކުރުނު ދުވަސްތަކަށް ބަލާލާއިރު އެންމެ ގިނައިން އުފެއްދިފަ މިވަނީ ވިޔަފާރިއާ ގުޅުން ހުރި ޕްރޮގްރާމްތައް. އެ އަސްލު ވިޔަފާރިވެރިން ޕްރޮގްރާމް އެންމެ ގިނަ ދުވަސް ވަންދެން. ދެން އޭގެ ކުރިން މަންފާ ޕްރޮގްރާމް ވެސް އުފެއްދިން. ދެން އޭގެ އިތުރުން ގައުމިއްޔަތާ ގުޅުން ހުރި ޕްރޮގްރާމް ވެސް ވަރަށް އުފައްދާ ހިތްވޭ. އެގޮތުން ފާހަގަކޮށްލާނަން މި ރޯދަމަހު ކުރިއަށް ގެންދާ ނުވައިން ހަތް ސަމަ ޕްރޮގްރާމްގެ ހަތަރު ސީޒަންއެއްގެ މަސައްކަތް ކުރެވުނު. އެ ވަރަށް ފާހަގަކޮށްލެވޭ ޕްރޮގްރާމް. ޓީވީއެމްއާ އަޅުގަނޑާ ގުޅުން އެއްޖުމްލައިން ބުނަންޏާ ބުނާނީ މީ އަޅުގަނޑުގެ ދެވަނަ އާއިލާއެއް އިނގޭތޯ، ދެވަނަ ގެއެއް. ދެން ދިރިއުޅުމުގެ ގިނަ ވަގުތު ހޭދަކުރެވިފަ މިއޮތީ ޓީވީއެމްގަ. ގިނަ ރަހުމަތްތެރިން ލިބިފަ ހުރީ ޓީވީއެމުން. އެހެންވީމަ ބުނާނީ ހަމަ ދިރިއުޅުމުގެ ވަރަށް ބޮޑު ބައެކޭ ޓީވީއެމްއަކީ. އަޅުގަނޑުގެ ފުރިހަމަ ނަމަކީ މުހައްމަދު ރަޝީދު. ދެން އަޅުގަނޑުގެ ގާތް ރައްޓެހިން އެންމެންވެސް އަޅުގަނޑު ދަންނާނީ ތުއްޓޭގެ ނަމުން ދަންނާނީ. ދެން އަޅުގަނޑުގެ މިހާރު މަގާމަކީ އެގްޒެކްޓިވް ސީނިއާ ކެމެރާމަން. އަޅުގަނޑު އޮފީހުގަ އުޅޭތާ މިހާރު 38 އަހަރު ވެގެން ގޮސް މި 38 އަހަރަށް މިހާރު. އަޅުގަނޑު ފުރަތަމަ މި ފޮނުވީ ދިވެހިރާއްޖޭގެ އަޑަށް އަޅުގަނޑު ފޮނުވީ. ފޮނުވީ ދެން އަޅުގަނޑު މި އިބްރާހިމް މަނިކު އޭރު ހުންނެވި. ދެން އިބްރާހިމް މަނިކު އަޅުގަނޑު ކައިރި ބުނެފި މި އަނެއް އަޑަށް ފަތިހު 5 ޖަހާއިރު ނުކުންނަން. ދެން އަޅުގަނޑު ބުނީ ފަތިހު 5 ޖަހާއިރަކު އަޅުގަނޑަކަށް ނާދެވޭނެ. ދެން އޭރު ވަރަށް އެކަލަ ނޯމަލްކޮށް އަޅުގަނޑުވެސް. ދެން އިބްރާހިމް މަނިކު އަޅުގަނޑު ގޭ ކައިރިވީމަ އަޅުގަނޑުވެސް އެކޭ ފެނިދެނީ މިހިރަ ރައްޓެހިކަން ހުރެ. އެކަމު ދެން ވެރިޔަކަށް ވީމަ އެ ހުންނަ ތަފާތުކަން ހުންނާނެ. ދެން އިބްރާހިމް މަނިކު ބޯމަތީގައި ފޮޓޯގަނޑެއްގަ ކެމެރާއެއް ކޮނޑަށް ލައިގެން. ދެން އަޅުގަނޑު ނުވެސް އެނގޭ ކޯއްޗެއް ކަން. އަޅުގަނޑު ބުނީ ކެމެރާމަނަކަށޭ ވާނީ. ދެން އެދުވަހު އަޅުގަނޑު މި ފޮނުވީ އަނެއްކާވެސް މި ޓީވީއަށް މި ފޮނުވީ ކެމެރާމަނެއްކަމަށް. އަޅުގަނޑަކަށް އައިރު އަޅުގަނޑަކަށް ނުވެސް އިނގޭ އެއީ ކޯޗެއް ކަމެއް ވެސް. ދެން އެދުވަހު އަޅުގަނޑު އައިސް މި ކެމެރާ މަނިކު، އޭރު ހުރި މަނިކު އަޅުގަނޑަށް ކެމެރާ އެއްޗެހި ކިޔާދީ ކަންތައް ކޮށްދިނީމަ އަޅުގަނޑު ބިރުން ވެސް މި ދެން ގޮސް ގެޔަށް ގޮސް އަޅުގަނޑު މަންމަ ކައިރި ބުނީ މިހެން މިހެން ވެއްޖެ، މި އެ ވާރު ކަމެއް ނޫނޭ. ދެން މިހެން މި ދެން ކޮމްސް މަންމަ ބުނެ ދާށޭ ދޯ، ދިޔައިމަތާ އެ ދަސްވާނީ. ދެން މިހެން ގޮސް އަޅުގަނޑު މި ވަޒީފާ ދޭން އޮތް ދުވަހު އަޅުގަނޑު ކުޅިވަރު ކުޅޭތީ މި ހުރަސް މި އެރި. އެރީމަ އަޅުގަނޑު މަންމަ ކައިރި މި ބުނީ އަނެއްކާވެސް. ދެން މަންމަ މި މަސައްކަތް ކޮށްގެން އަޅުގަނޑު އަނެއްކާވެސް މި ޓީވީ ދެން ޓީވީން އަޅުގަނޑު އަނެއްކާވެސް އަޅުގަނޑު ގެނެސް އަޅުގަނޑަށް ބެލީ އަޅުގަނޑު ކުޅިވަރު ކުޅޭތޯ. މި އަޅުގަނޑު މަންމަ ބުނީ މި ކުޅިވަރުގެ މޫސުން މިހާރު މި ދިޔައީ. ދެން މުހައްމަދު ވަޒީފާއަށް، އެކަމު މީގެ އެއްކަން ހަނދާން ކުރައްޗޭ. ވަޒީފާއަށް ދާކަން ވެއްޖެޔާ ގަޑި ނުޖެހި، މި އޭރު ދެން ސަލާމް ބުނާކަށް ނޭނގެ. ގަޑި ނުޖެހި ގަވާއިދުން ބަރާބަރަށް އޮފީހަށް ދައްޗޭ. އެހެންވީމަ އަޅުގަނޑު އެދުވަހު އަޒުމް ކަނޑައެޅީ އިރާދަކުރެއްވިއްޖެ އަޅުގަނޑު ގަޑި ނުޖެހި އަޅުގަނޑު މަންމަ ބުނާ ގޮތަށް އިރާދަކުރެއްވިއްޖެ އަޅުގަނޑު ވަޒީފާއަކަށް ދެމި ހުރެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނެ. އެހެންވެ މިއަދާ ހަމަޔަށް އިރާދަކުރެއްވީތީ އަޅުގަނޑު ސަލާމެއް ބުނެފަ ގަޑިއެއް ޖެހިފަ ނީންނާނެ މިވީ 38 އަހަރު މިވެގެން ދާއިރު އިރާދަކުރެއްވީތީ. އޮފީހަށް ވަން އަޅުގަނޑު ހަނދާން ހުއްޖާ ފަސް ކެމެރާމަނުން ތިބި. އަޅުގަނޑު ހަނދާން ހުއްޖާ އަޅުގަނޑު މީ ހަވަނަ ކެމެރާމަނު. އޮފީހުގަ. އެހެންވީމަ ވަރަށް މަދު. ދެން ދެ ކެމެރާ އޮފީހުގަ މި އިންނަނީ ނިއުސްއަށް، އެއް ކެމެރާ މި އިންނަނީ ޖޭވީސީ ކެމެރާ. ދެން އެ ކެމެރާއަކީ މިހެން ލައިޓަކަށް މިހެން އެޅުނަސް، ދެން އެތަން އިރަކުން އޭތި ރަނގަޅުވާނީ. ހަމަ އެއްކަލަ ފެން އެޅޭހެން އޭތި ދިޔާވާނީ. ޓިއުބް އެއްޗެއްވީމަ. ދެން މި ސީސީޑީ ކެމެރާ މި އިންނަނީ ކުދިކުދި ޕްރޮގްރާމް އެއްޗެއް ނަގާ. ދެން އެއްޗެއްގެ އަތްލެވޭނީ ސީނިއަރ އަޅުމެން ހަމައެކަނި އަތްލެވޭނީ މި ނިއުސްއަށް މީދަ ޖޭވީސީ ކެމެރާގަ ހަމަ އަތްލެވޭނީ. ދެން އޭރު މިހާރު ގޮތަކަށް ކެމެރާ ނޫން. ދެމީހުން އޮޕަރޭޓް ކުރަން ޖެހެނީ އެއް ކެމެރާ. އެއީ ވީސީއާރެއް އިންނާނީ ކޮނޑުގަ އަޅުވާފަ. އޭނަ ނެތިސް ނުދެވޭނެ ކެމެރާމަނަކަށް މަސައްކަތެއް. ދެމީހުން ހަމަވީމަ ރިކޯޑް މި ކުރެވެނީ. މި ހާއްސަ އޮކޭޝަނެއް އަންނަ ކަމަށް ވެއްޖެއްޔާ މި އޭރު އޮންނަ ގޮތެއް އަޅުމެން އޮފީހުގަ އިސްކޮށް ތިބޭ މީހުން އަޅުމެން އެންމެން އެއްކުރާނެ. އެއްކޮށްފަ ބުނާނީ މި 2026 އެބަ އާދޭ. މި މިހިރަ މިހިރަ ވަރަށް އެބަ ޕްރޮގްރާމް ހަދަން ޖެހޭ. ދެން އެއްބަޔަކު ޑްރާމާތަކަށް ނުވަތަ ލަވަޔަށް މިހިނދެ. ދެން އަޅުގަނޑާ ދިމާލަށް ބޮޑަށް އަންނާނީ ޑްރާމާ އެއްޗެހި. ޑްރާމާއީ އެންމެ ޗެލެންޖިން ވާހަކައަކީ ނިންމަން އެންމެ އުނދަގޫ އެއް މަސައްކަތް. ގިނަ މީހުންތަކެއް ގޮވައިގެން އުޅެން ޖެހޭ. އެގޮތުން އަޅުގަނޑު ހަނދާން ވާގޮތުން ވެއްޖެއްޔާ މި ފަހަކަށް އައިސް އަޅުގަނޑު ނެގި ފައްތާހުގެ މި ފުރަތަމަ އެއް ސިލްސިލާ އަޅުގަނޑު ބުނާނީ ރޯދަ މަހަށް ވަރަށް ކާރިވެފަ އިންދަ، ވަރަށް ދުވަސް ކާރިވެފަ އިންދަ އަނެއް އިބްރާހިމް މަނިކު. ދެން އޭރު ހުސެން މުހައްމަދާ އިބްރާހިމް މަނިކާ އިސް ދެބޭފުޅަކަށް ތިބޭނެ. ދެން އަޅުގަނޑުމެން ކައިރި ބުނީ މި ރޯދަ މަހަށް އެބަ ހަދަން ޖެހޭ ފަސް ޑްރާމާ. ދެން އޭރު އިނީ ދެ ދުވަސް، އަޅުގަނޑު ހަނދާން ވެއްޖެ ދެ ދުވަސް ނުވަތަ ތިން ދުވަސް ކަންނޭނގެ. ދެން އޮފީހުގަ އޭރު ތިބި އިސްކޮށް ތިބި މަރިޔަމް ޝައުގިޔާ މި އެންމެން ތިބި ބުނީ ނެހެދޭނެ ދޯ. ދެ ދުވަސް ތެރޭ ކިހިނެއް ޑްރާމާއެއް ނިންމާނީ ދޯ. ދެން މި އަޅުގަނޑު ބުނީ ނިމޭނެ. ދެން ނިމޭނެ، މަސައްކަތް ކޮށްފިއްޔާ ނިމޭނެ. ދެން އޮފީހުން އޭރު ކަނޑައަޅާފަ އިނީ، އޭރު ގެންނަ ސްކްރިޕްޓު ގެންނާނީ. ދެން ފައްތާހު ގެނެސް އިން ފަސް އެޕިސޯޑް ސްކްރިޕްޓެއް އަޅުގަނޑު ހަނދާން ވަނީ. އެ މަސައްކަތް އެ ރޯދަ މަހުގަ އެންމެ މީހުން ބަލައިގެން އެ މަސައްކަތް އައީ އެ ޑްރާމާ އަޅުގަނޑު ހަނދާން އައިޝާ އެ ޑްރާމާ. އޭތި އަޅުމެން ހަމަ މި ކިކޭ ބުނާނެ މި ހަމަ ފުރަތަމަ ހަފްތާއެއް ވެސް އަޅުމެން އެއް އެޕިސޯޑު ހަމަ އެ ދައްކަން ބުނި ރެޔަށް ހަމަ ތިން ދުވަސް ހަތަރު ދުވަސް ތެރޭ އަޅުގަނޑު ހަނދާން ވަނީ އެ މަސައްކަތް އަޅުމެން ނިންމާފަ. އެހެންވީމަ މި ޑްރާމާ ބަޔަކަށް ޖައި ވަރަށް ބުރަކޮށް. ދެން ފަހުން ގޮސް އަނެއްކާ މި ހުސެން މުހައްމަދު ބޭނުންވެއްޖެ އޭތި ފުޅާ ކުރަން. ގޮސް ރޯދަމަސް ނިމުނީމަ ވެސް ފަހުން އޭތި 13 ނުވަތަ 16 އެޕިސޯޑަށް ދިގުކޮށްލާ މީހުން ބަލައިގެން ޑްރާމާއެއް ފައްތާހުގެ އައިޝާ އެއީ އޮފީސް ތެރޭގަ މި ޗެލެންޖިން ގޮތަށް މަސައްކަތް ކުރިއަށް ޑްރާމާ. ރައީސްގެ ދެން މަސައްކަތަކީ އެއީ މިތާގެ ވާހަކައަކީ، އެންމެ މި ކީކޭ ބުނާނެ އެންމެ އެކަލަ ސަމާލުކަން ދޭން ޖެހޭ އެއް މަސައްކަތް. އޭރުގެ ހުންނަ ރައީސްގެ މަސައްކަތް. އެއީ އެ މަސައްކަތް ކުރަން ނުލިބޭނެ ދެ ޗާންސެއް. އެއީ ނިއުސްއެއްގެ އަނެއް ބުނާ ވަން އެ ރިކޯޑު ފިތާލާ އިތުކޮޅު ލިބޭނީ ދެވަނަ ފަހަރަށް އޭތި ގޯސްވެއްޖެ މީތި ނަގާދެވޭ އެހެންނެއް ނުބުނެވޭނެ. އެ ކޯލް ވެސް އަންނާނީ އެކަހަލަ ގޮތަކަށް މި ޖަލްސާ ވެސް އަންނާނެ ހަމަ ލައިވް. މި އެވޯޑެއް ވެސް ދޭނީ އެ ޓައިމުގަ. ދެން މި އެއްޗެއް މި ތަނެއް ހުޅުވާދެނީ، މިސާލަކަށް ބުނާ ކަމަށް މިސްކިތެއް ހުޅުވާދެނީ. އެ ރިމޯޓު ފިތާލާނީ އެއްފަހަރު. އެހެންވީމަ ވަރަށް ސްޕެސިފިކުން ވަރަށް މި ތަރުތީބުކޮށް އަންނަ ކަންތައް. އެކަމު އެއިން އެއްވެސް އެއްޗެއް ނުގެއްލި މި ސިކުނޑީގަ ބައިންދަން ޖެހޭނެ. އެހެންވީމަ މި ހަފްތާގަ މީނި މަސައްކަތެއް ނުވަތަ ރައީސްގެ މީނި މަސައްކަތެއް ގޮތެއް ބުނެފިޔާ ދެން އޭތި އަބަދު ސިކުނޑި ތެރޭގަ އެނބުރޭނީ އޭތި ނުގެއްލި ކިހިނެއްތޯ އެ މަސައްކަތް ކުރާނީ. އެހެންވީމަ މި ވަރަށް ސަމާލުކަން ދީގެން މި ހުރިހާ ރައީސުގެ މަސައްކަތް ވެސް އިރާދަކުރެއްވިއްޖެޔާ ކޮށް ނިންމާފަ އިންނާނެ. އަޅުގަނޑަށް ކިޔަނީ އާމިނަތު އަބްދުﷲ. މިހާރު މިތާނގަ އުޅޭތާ 26 އަހަރު މިވީ. އަޅުގަނޑުގެ މަގާމަކީ ސީނިއާ އާކައިވް އޮފިސަރ. ފުރަތަމަ މިތަނަށް ޖޮއިން ކުރީ މި ފުރަތަމަ މިކޮޅުން ގުޅީ. ދެން އޭރު ހަދާނެ ޓައިޕިން ކޯސް. ދެން މިކޮޅުން ގުޅާފަ ބުނެލީމަ މިތަނަށް އަނެއް ނިއުސްރޫމަށް ފުރަތަމަ އައީ މި އިނގިރޭސި ޓައިޕިސްޓަކަށް. އައިސް ދެން ނިއުސްރޫމުގެ ގާތްގަނޑަކަށް ބުނާ ނަމަ އުޅުނިން 8 ވަރަކަށް އަހަރު. އުޅެފަ އޭގެ ފަހުން ދެން ލައިބްރަރީއަށް ބަދަލުވީ. ދެން އައިސް ލައިބްރަރީގަ މިހާރު އަނެއްހެން ބުނާ ނަމަ 18 އަހަރު. ޖުމްލަ މިހާރު މިތާ 26 އަހަރު މި ހޭދަ ކުރެވުނު. ލައިބްރަރީގަ އަސްލު އަނެއް އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ ވީޑިއޯތައް މިތަނަށް ވައްދާފަ މިހިރި ހުރިހާ ވީޑިއޯއެއް ބަލާފަ އެއްޗިހި ސިސްޓަމަށް އެންޓަ ކުރަން ޖެހޭނެ. އެއީ ދެން ކޮން މީހަކު ގުޅާލާފަ ބުނެދާނެ ރިޔާ ދޯނި ވީޑިއޯ ކޮޅެކޭ. އެހެން ވެއްޖެ އަޅުގަނޑުމެންނަށް އެއްޗެހި ހޯދަން ފަސޭހަވާނީ. އެއްޗެހި އަހަރެމެން ރަނގަޅަށް ހަމަ ހުރިހާ މިތާ ހުރިއްޔާ ހުރިހާ ޓޭޕެއް އަނެއްހެން ބުނާނަމަ ހަމަ ހުރިހާ އެއްޗެއް ހަމަ ބަލަމުން އެންޓަ ކުރަމުން ދާނެ. ދެން އަޅުގަނޑުމެން އަސްލު މި އޮންނަނީ ދެން މިތަނަށް ވައްދާ އެއްޗިހި ބެލުމާ، އެއްޗެހި އެންޓަ ކުރުމާ، ދެން އެހެން ސެކްޝަންތަކުން އަނެއްހެން ބުނާނަމަ ނިއުސްރޫމަށް ޕްރޮގްރާމަށް އޮންނާނެ ވީޑިއޯ އަނެއްހެން ބޭނުންވާ. އެހެންމަ ނިއުސްރޫމުން ބޭނުންވީމަ ނިއުސްރޫމަށް އެ ބޭނުންވާ ވީޑިއޯތައް ހޯދަދިނުމާ، ޕްރޮގްރާމެއް ހަދަން ބޭނުންވީމަ ޕްރޮގްރާމް ހަދަން ބޭނުންވާ ވީޑިއޯ ހަމަ ކޮންމެ ވީޑިއޯއެއްގެ ވާހަކަ ބުންޏަސް އަނެއްހެން ބުނާނަމަ ހަމަ ނަގާ ހުރިހާ އެއްޗެއް މިތާ އާކައިވް ކޮށްފަ ހުރިހާ ސެރެމަނީއަކާ ދެން އަނެއްހެން ނިއުސް އެއްޗިހިން ވެސް ނަގާނެ ވަރަށް ބައިވަރު އެއްޗިހި، އެއްޗިހިތައް މިތާ އާކައިވް ކޮށްފަ އެއްޗިހި ހަމަ އަޅުގަނޑުމެން މިހާރު އެ ދަނީ ސޮފްޓްވެއާއަށް އަޅަމުން މިހާރު މި ގެންދަނީ ނިއުސްރޫމަށް ވެސް ވައްދާފަ ހުރި އެއްޗިހިތައް. އެހެންމަ ދެން ކުރިއަށް އޮތްތާނގަ ވަރަށް ފަސޭހަ ވެސް ވާނެ. ދެން އަސްލު އުއްމީދަކީ ހަމަ މުޅި ތަން ޑިޖިޓައިޒް ކޮށް ނިންމާލެވުނީމަ ދެން އަސްލު ވަރަށް އުފާވާނެ. އެއީ އެންމެ ދެކެން ބޭނުންވާ އެއްދުވަސް އަސްލު. އަސްލު އަނެއްހެން ބުނާނަމަ އުމުރުގެ ބޮޑު ބައި އަސްލު މިތާނގަ މި ހޭދަ ކުރެވުނީ. އުމުރުގެ އަނެއްހެން ބުނާ ހަމަ އުމުރުގެ ބޮޑު ބައި މިތާ. އެހެންވީމަ ދެން އަސްލު ގެ ދޫކޮށްފަ ދެން އޮތީ މިތަން. އަނެއްހެން ބުނާނަމަ ފެމިލީއާ ދެން މިތަނާ އޮންނަނީ. ދެން އެހެންމަ ވަރަށް ގާތް ގުޅުމެއް އަސްލު ޓީވީއެމްއާ އުފެދިފަ. ހަމަ އެންމެ ފުރަތަމަ އަލަށްވެސް ބިސްމި ކިޔާފަ ވަން ތަނަކީ ޓީވީއެމް. ހަމަ އެ ހުރި ގޮތަށް މިތާ މި ހަމަ އަސްލު ދެން ހަމަ ދެވަނަ ގެއޭވެސް ބުނެވިދާނެ. ހަމަ ވަރަށް ހަމަ ހިތްހަމަ ޖެހިގެން މިތަނުގަ އުޅެނީ. އަޅުގަނޑަކީ އާމިނަތު ނައުމާ ހުސައިން. މިހާރު އަނެއް ޓީވީއެމްގަ ޕްރޮޑިއުސަރެއް ގޮތަށް މަސައްކަތް ކުރާތާ މި 18 ވަނަ އަހަރު. ދެން އަނެއް މިހާރު މިކޮޅުގަ އަދާކުރަމުންދާ ވަޒީފާއަކީ ސީނިއާ ޕްރޮޑިއުސަރެއްގެ ވަޒީފާ. ޕްރޮޑިއުސަރެއްގެ މި ރޯލް ކިޔާދެންޏާ ބުނާނީ އެކަ އައިޑިއާއެއް އަންނަ ހިސާބުން ފެށިގެން އެ އައިޑިއާ އަނެއް ސަކްސެސްފުލްކޮށް އަދި މި ސްމޫތްކޮށް ޓީވީ ސްކްރީނާ ހިސާބަށް ގެންދަން ޖެހޭ އެކަ ހަމަ އެންމެ ކުދި މަސައްކަތުން ފެށިގެން ގޮސް ހަމަ އެންމެ ބޮޑެތި ކަންތައްތަކާ ހިސާބަށް ކުރާ އަސްލު މީހަކީ ޕްރޮޑިއުސަރ ދޯ. ދެން މިހާރު ޓީވީއެމްގަ އޮންނަ ގޮތުން ވެއްޖެޔާމު އައިޑިއާއެއް އަންނަ ހިސާބުން އެ އައިޑިއާ ސުޕަވައިޒަރ ޑިސްކަސް ކުރުމަށްފަހު ދެން މިދަނީ އެކަ މެނޭޖްމަންޓް ލެވެލްގެ ކޮމިޓީއަކަށް ޕިޗް ކުރަން. ދެން އެކަ ޕިޗް ކުރަން ދާއިރު ޖެހޭނީ ޕްރޮގްރާމްގެ ފޯމެޓާ، ކޮންސެޕްޓާ، އަނެއް ޕްރޮގްރާމްގެ ބަޖެޓް ދެން ހަމަ ވަރަށް ހަމަ ކުދި ކުދި ކަންތައްތަކަށް ދާނެ ހަރަދުން ފެށިގެން ހަމަ އެންމެ ބޮޑެތި ހަރަދު އެ ބަޖެޓް ތެރޭ ހިމަނާފަ ޕްރޮގްރާމް ބަޖެޓް ވެސް ހިފައިގެން މިދަނީ ޕިޗް ކޮމިޓީއަށް. ދެން ޕިޗް ކޮމިޓީން މި ޕްރޮގްރާމް ހަދަން ފެންނަ ކަމަށް އޯކޭ ވީމަ އެ ހިސާބުން ދެން ޕްރޮގްރާމްގެ މަސައްކަތް މި ފެށެނީ. ދެން އަނެއް ޕްރޮގްރާމްގެ މަސައްކަތުގެ ތެރޭގައި އެންމެ ފުރަތަމަސް މި އިންނަނީ މިސާލަކަށް ޕްރޮގްރާމް ނަގާނެ ލޮކޭޝަންސްތަކާ އެ ރަށްރަށުން ވެއްޖެޔާމަ އެ ރަށްރަށުގެ ވެސް އެކި ތަންތަނަށް ގުޅައިގެން އެކި މީހުންނަށް ގުޅައިގެން ލޮކޭޝަންސް ހަމަޖެއްސުން، ދެން ގެސްޓުން ހަމަޖެއްސުން، ވަކި ޓޮޕިކެއް ނަގަންޏާމު އެ ހުރިހާ ޓޮޕިކެއް ކަނޑައެޅުން، ދެން އަނެއް ޕްރެޒެންޓަރަކީ ކާކުތޯ އެ ހުރިހާ އެއްޗެއް ފައިނަލް ކުރުން. ދެން އޭގެ ފަހުން ޝޫޓިންއަށް ދާއިރު އެކަ ކްރޫއާ ހަމަޖެހޭނެ ވަރަށް ބޮޑަށް ޑިސްކަސް ކުރަން. ދެން ކްރޫ ތެރޭގަ ކެމެރާމަނުން، ޓެކްނީޝަނުން، ލައިޓިން އަދި ގްރެފިކްސް މީހުން ހަމަ އެންމެން ހިމެނޭނެ، އެޑިޓަރުން ހިމެނޭނެ. އެހެން ވަރަށް ބޮޑަށް އެކަ ޓީމް ވޯކެއް ގޮތަށް ޕްރޮގްރާމް ހެދުން ކުރިއަށް ދާނެ. ދެން އަނެއް ޕްރޮގްރާމް ޝޫޓް ކުރުމަށްފަހު ދެން މި އަންނަނީ އެޑިޓިންއަށް. ދެން އަނެއް އެޑިޓިންއަށް އަންނަ ހިސާބުން ވެސް އެޑިޓަރާ ހަމަ ޕްރޮޑިއުސަރާ ޑިސްކަސް ކޮށްގެން ޕްރޮޑިއުސަރ ބޭނުން ވާގޮތަށް ޕްރޮގްރާމް ނިންމާފަ އޮންއެއާ ހިސާބަށް ދާނެ. ދެން އަނެއް ޕްރޮގްރާމެއްގަ އޮންއެއާއަށް ދާއިރު ބެލުންތެރިންނާ ހިސާބަށް ފެންނާނީ ގާތްގަނޑަކަށް 25 މިނިޓްސް އެހެން ނޫނީ 1 އަވަރގެ ޕްރޮގްރާމެއް. އެކަމް އަސްލު އެ ޕްރޮގްރާމް ހަދަން އެއީ ޕްރޮޑިއުސަރ ވަރަށް ގިނަ ވަގުތު ހޭދަ ކޮށްގެން އެ ޕްރޮގްރާމެއް އެ ހަދަނީ. މިސާލަކަށް ޝޫޓިންއަށް ވެސް ހަމަ 25 މިނިޓުގެ އެއްޗެއް ނަގަން ހަމަ ގޮސްދާނެ 5 ގަޑިއިރު، 6 ގަޑިއިރު އެގޮތަށް ވެސް ހަމަ ދާނެ. އެހެން ވަރަށް ޓައިމް ސްޕެންޑް ކޮށްގެން ހަމަ ކުރާ މަސައްކަތެކޭ ބުނެވޭނީ މި މަސައްކަތަކީ. ޕްރޮގްރާމްތައް މިހާ ދުވަހު ދެން އުޅެވުނީމަ ހަމަ އަސްލު ނަހަދާ އެއްވެސް ވައްތަރެއްގެ ޕްރޮގްރާމެއް ނެތޭ ބުންޏަސް ހަމަ ރަނގަޅުވާނެ. ހުރިހާ ވައްތަރެއްގެ ޕްރޮގްރާމްސްތައް ވެސް ހަދާފަ ހުންނާނީ ކުޑަކުދިންގެ ދީނީ، އެންޓަޓެއިންމެންޓް، ލައިވްތައް. ހަމަ ލައިވްތައް ވެސް ވަރަށް ގިނަ ލައިވްތަކަށް ވެސް ހުންނާނެ ގޮއްސަ. ދެން އަނެއް މި ބޮޑެތި ޕްރޮގްރާމްތައް މިސާލަކަށް ބުނަންޏާ ހެޔަންބޯ، ފިލްމީ އުދަރެސް، އެ ހަނދާނުގަ، ހިތުގެ އެންމެ ފުންމިނުން، ދެން މީ ވަރަށް ފާހަގަކޮށްލެވޭ ޕްރޮޑަކްޝަންސްތައް. ދެން ވަރަށް ފަހުން ހެދި ޕްރޮޑަކްޝަންއެއް މީ އަމިއްލަ އިބާރާތު. އަމިއްލަ އިބާރާތުން އަކީ އެކަ ޓެޑް ޓޯކް ސްޓައިލަށް ގެނެސްދެވުނު ޕްރޮގްރާމެއް، ހަމަ ވަރަށް ބޮޑު އޯޑިއަންސެއް ވެސް ގެނެސްގެން. ދެން އެކަ އެ ޕްރޮގްރާމްގެ އަންނަ ގެސްޓާ އެއްކޮށް ހަމަ ވަރަށް ގިނަ ވަގުތު ސްޕެންޑް ކޮށްގެން އެމީހާގެ ސްޓޯރީ ހަމަ ވަކި ގޮތަކަށް ގެނެސްދީގެން ގެނެސްދެވުނު ޕްރޮގްރާމެއް އަމިއްލަ އިބާރާތުން. އެހެންވީމަ އެއީ ހެދުނު ވަރަށް ހިތްހަމަޖެހޭ ޕްރޮޑަކްޝަންއެއް. ދެން މި ފީލްޑަކީ މި ވަރަށް ގިނަ ޓެކްނިކަލް ކަންތައްތައް ވެސް ހިމެނޭ ފީލްޑަކަށް ވެފަ. އެކަމަކު ހަމަ ޓީވީއެމްގަ ވެސް ބުނެވޭނެ ހަމަ ޕްރޮޑިއުސަރުން ގޮތުގަ ވެސް ހަމަ ވަރަށް ގިނަ އަންހެން ކުދިން ހަމަ މިހާރު މަސައްކަތް އެބަ ކުރެޔޭ. އެހެންވީމަ އެއީ ދެން ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ހަމަ. ޓީވީއެމްއަކީ އަޅުގަނޑު ހަމަ ވަރަށް ލޯބިވާ ތަނެއް. އަދި މި ވަޒީފާއަކީ ވެސް އަޅުގަނޑު ވަރަށް ލޯބިވާ ވަޒީފާއެއް. ހަމަ އަނެއްހެން ކުރުކޮށް ބުނަންޏާ ބުނަނީ TVM is my second home. ޓީވީއެމްގެ ޓީމް ވޯކަކީ އާދަޔާ ހިލާފު ކަމެއް އިނގޭތޯ. އިރާދަކުރައްވައިގެން އަދި ހަމަ އެބޭފުޅުންނަށް ނުވާނެ ބުނާ ކަމެއް އަޅުގަނޑަކާ ކުރިމައްޗެއް ނުވޭ. އެބޭފުޅުން ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރިޔަސް ހަމަ ވަރަށް ހިނިތުންވުމާ އެއްކޮށް ހަމަ ވަރުބަލިކަމެއް ނެތި އެބޭފުޅުން ކުރައްވާ މަސައްކަތެއް އެންމެ ކޮލިޓީކޮށް ހަމަ ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރޭ. ދެން އޭގެ ނަތީޖާއަކަށް ސަރަހައްދީ ގައުމީ ސްޓޭޓް ޓީވީ ޗެނަލްތަކަށް ބަލާލާއިރު، ޓީވީ މޯލްޑިވްސްގެ ކޮލިޓީއާ ސަރަހައްދީ އެހެން ޕަބްލިކް ސަރވިސް ޗެނަލްތަކުގެ ކޮލިޓީއާ ހަމަ ލައްކަ ތަފާތު އިނގޭތޯ. ތިބޭފުޅުންނަށް ހަމަ މި ކޮންޓެންޓް ބަލާލީމަސް އޭގެ ތަފާތުތައް ފެންނާނެ. ޓީވީއެމްއަކީ ހަމަ ކޮންމެ ގެއެއްގެ މިތުރެއް. އަދި ކޮންމެ ރައްޔިތެއްގެ ހަމަ ހިތާ ގުޅިފަވާ ޓީވީ ޗެނަލެއްގެ ގޮތުގަ މިއަދާ ހަމައަށް މިއޮތީ. އިރާދަކުރައްވައިގެން ދިވެހިރާއްޖޭގެ އެންމެ ގިނަ ބަޔަކު ބަލާ ޓީވީ ޗެނަލް ގޮތުގަ ޓީވީ މޯލްޑިވްސް އޮތް އޮތުމަކީ އަޅުގަނޑުމެން ހަމަ މި ތަނުގަ މަސައްކަތްކުރާ ހުރިހާ މުވައްޒަފުންގެ ބުރަ މިންނަތް މަސައްކަތުން ހާސިލް ކުރެވިފައި ނަތީޖާއެއް. މިއާއެކު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މިފަދަ ދުވަހެއް އަޅުގަނޑުމެން ފާހަގަކުރާއިރު، ޓެލެވިޒަން މޯލްޑިވްސްގަ މަސައްކަތް ކުރެއްވި އެހާރުގެ އޭރުގެ ވަރަށް ގިނަ ޚިދުމަތްތެރިންގެ ވާހަކަ އަޅުގަނޑުމެން ހަމަ ފާހަގަކުރަން ޖެހޭނެ. އެބޭފުޅުންގެ މިންނަތް މަސައްކަތުން މިއަދާ ހަމައަށް އަޅުގަނޑުމެންނަށް މި ޗެނަލް ވުޖޫދުވެފަ މިއޮތީ. އެހެންވީމަ އެފަރާތްތަކަށް ވެސް ވަރަށް ހަމަ ހިތުގެ ހާލިސް ޝުކުރު އަދާކުރަން އިނގޭތޯ.